부끄럽다고요? 죄송해요. 앞으로 더 부끄러워질 예정이에요. 그러면 지금 왜 이렇게 이런 소리가 나는지 잘 모르겠는데 방금 들려 들었던 곡은 새사랑이었고요. 다음 곡 할까요? 네! 행복해! 아 행복해 할까요? 누가 그러더라고요. 저를 정말 아껴주는 제 친구 미스트로 정다경 언니가 너는 말하지 말고 노래만 해. 그게 제일 예뻐! 라고 하더라고요. 그러면 우리 깐 부두를 위해서 뭐라고요? 예뻐요! 좀만 더 크게! 예뻐요! 고마워요! 저는 예쁘다는 말보다 노래 잘한다는 말이 더 좋아요. 사실은. 나들보다 좋아해! 오케이! 오케이 고마워요. 그러면 세 번째 곡으로 행복해! 왜 자꾸 트름이 나오려고 하지? 잠깐만 죄송해요. 행복해를 들려드릴게요. 고마워요. 감사합니다. salut! 다른 골목이 그대 서 있는 것 같아 아시기만 하던 순간 언제쯤 내뱉어질까 그 다른 온골 너머에서 만나게 될까 행복한 날이 올까요 숨이 쉬어지지 않는데 어른이 이제 살아가는데 아직도 어색하기만 하네 사랑이 내게 올까요 있는 그대로의 나를 안아줄 수 있는 항상 세상에 날 믿어주는 사람 안아줄 수 있는 항상 세상에 그게 행복인 거야 너네들 쏟아지도 비가 그친 거라는데 나는 아직도 어색하니 빈채로 살아가 그런 나의 얘기마다 괜찮다고 말하는 너 이렇게 나는 두려울 때 너무 많은데 행복한 날이 올까요 숨이 쉬어지지 않는데 어른이 이제 살아가는데 아직도 어색하기만 하네 사랑이 내게 올까요 사랑이 내게 올까요 있는 그대로의 나를 얻어줄 수 있는 항상에 세상에 날 믿어주는 사람 세상에 날 믿어주는 사람 안녕인데 이대일 곳이 없던 나에게 끝이 되죠 넌 지나간 사람 넌 우리 처지 않게 넌 우리 처지 않게 넌 우리 혼자 걷는 그친 것도 있잖아 아아아아 아아아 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 아아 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 한 명이로 돼 그게 행복일 거야 그게 행복일 거야 감사합니다 잘한다! 이게 제 노래 중에 그나마 신나는 노래거든요